ও আল্লাহ, আমি কুন বিপদো পড়লাম রে বা আল্লাহ। ডাকে এক কথা কইছে, বাপ মরি গেলে বড় ভাই বাপের সমতুল্য। আমি বাপের দায়িত্ব পালন করতে গিয়া ব্যর্থ অইগেলাম। ও আল্লাহ, আমি এমন কুন অপরাধ করলাম রে বা আল্লাহ তুমার গেছে, যেখানো ভাইগুতা বিয়া করানি যার না, তিন চাইর জাগাত চিনি পান করাইয়া, একটা জাগাত তো বুঝছো নি বিয়া, খালি উদর লাখান যাইরাম আর উদর লাখান খাইরাম আর খরচ করেরাম। আর কাসিমের ঘরর বলা অকল আইরা, পেট ভরি খাইরা। আর খাইয়া খাইয়া বুঝছো নি জানি গিয়ার লগে হতা না হতা, নুন নাই তে মরিচ নাই, মরিচ নাই তে হলদ নাই। ও আল্লাহ, আমি কুন বিপদো পড়লাম, সমাজো দোষী অইগেছি রে বা আল্লাহ। আমারে একটা কিনারা লাগাও। ঘরো দোষী, বাইরেও দোষী, আগেও দোষী, পিছেও দোষী। আমি কিতা করতাম রে বা আল্লাহ? আমি এমন কুন অপরাধ করছি রে বা আল্লাহ? ও আল্লাহ, তুমি কিনারা লাগাও। কিতা অইছে ভাই, কিতা অইছে? তো কান্দাকাটি কররা কিতার লাগি? এ আল্লাহ, ও আমার ভাই, তুমি জানো না নি কুনতা? না, জানলাম না তো। আমার ভাই সুলতানরে বিয়া করাইবার লাগি আমি বর্তমানে ব্যর্থ অইগেছি, আমি দিশাহারা অইগেছি, কুনুবায়দি কিনারা পাইরাম না, কিলা কিতা করতাম। তুমরা জানো না নি, আইজ কতদিন যাবত কতখান চিনি পান করাইলাম, কিন্তু এখানো অয় না। এখন কও চাই কিতা করতাম পারি? আমারে তো খালি মানষে দুষে ভাই। দুষবো না নি? অত বড় ফুয়া অইগেছে, অখনো পর্যন্ত বিয়া দিতে পারলা না আপনারা দুই ভাই মিলিয়া অখনো। ঘরো আরো কতজন মানুষ আছে, বুঝছো আপনারা ব্যর্থতা। না রে বা ভাই, আমি মনে করি তুমরা ফ্রেন্ড অকল সকল মিলিয়া একটা ব্যবস্থা করো। আমি কিন্তু ব্যর্থ অইগেছি। আল্লায় জানইন তার কুনানো যে কিতা অইছে, আমি কুনতা পাইরাম না তুকাইয়া। তুমরা জানো তো কত কবিরাজর গেছে গেলাম, আমার মা গেলা, আমি যাইরাম, আমার ঘরর বউর গেছেও আমি ভালা নায় রে বা। ও ভাই, তুমি আইয়া আমারে দুষি নিলায়। এখন একটা ব্যবস্থা কুনুবায়দি নেও রে বা তুমরা। কিতা নিতাম ব্যবস্থা? তারে জিগাই আমরা যত সমস্যা কিতা, এ কয় কুনু সমস্যা নাই। তার নিজেরও সমস্যা নাই, বিয়া অর না, তা আমরা নিজেও বুঝরাম না কিতার লাগি যে বিয়াটা অর না। বুঝছইন নি? অখন আপনারা একটু সমাধানে যাউক্কা, তারে নিয়া বউক্কা, বওয়ার পরে বুঝতে অইবো যে তার কিতা সমস্যা, কেনে বিয়া অর না। তার বিয়া তো কয়েকটা আইলো, সবই গেলোগি ভাঙ্গিয়া। না, আপনারা একটু ডিসাইড করতে অইবো। এখন আমি মনে করি রে বাবা, খালি আমি বইতাম না, আমি তুমরা ছোট ছোট ভাইয়াইন্তরে লইয়া একবারে সবাই, তুমরা তো আমার ফ্যামিলিরও একজন, আমারও ভাইয়াইন আছইন, সকলতরে লইয়া বইতাম। বইয়া আমরা সমস্যাটা কুন জাগাত, ওগুলারে তুকাইয়া বার করতাম, বার কইরা একটা ব্যবস্থা নিতাম। তুমি যদি দয়া করি এক কাম করো, তুমার বন্ধুর লগে দেখা সাক্ষাৎ করো, কইরা কিবারে আমরা বইতাম পারি আর একটা ব্যবস্থা নিতাম পারি। দয়া করি তুমরা একটা ফর্মুলা দেও আর বড় ভাইরে সহযোগিতা করো, আমরারে আল্লায় একটা কিনারা লাগাউক্কা। আর আমিও বুঝছো নি, মুক্ত অই, বিপদ মুক্ত অই। আচ্ছা, আচ্ছা, আমি তার লগে মাতি, মাতার পরে দেখি কিতা কয়। ইনশাআল্লাহ। ইনশাআল্লাহ। যাই কি আমি? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া সালামু আলাইকুম মামুজি, ভালা আছইন নি বা? ওয়ালাইকুম আসসালাম, ভালা আছি রে বেটা, কিতা খবর? শুনলাম তুমার বুলে জুটে না। আমার জুটে কিতা? জুটে না আমার। অত মাইনষর কান্দাত শুনলাম, মাইনষে ছোট বাইচ্চাইন্তে বিয়া করি আবার টুকরি উকরি বইলা, তুমার বুলে জুটে না। ও মা, এই আবার কুন কথা বেটা? মাইনষে বিয়া করি টুকরি উকরি বইলা কিলা? অখন হুনরাম তো মাইনষর কান্দাত, সবে খালি কয় তুমার কথা খালি। অউ কইলাম তো দেখিলাই। আও, দেখাই গুন তো বেটা, দেখাইতে পারবি না আমারে। অয়, অয়। তে চল, তোর বাপর কাছে চল। না, বাপর কান্দাত কিতা দরকার বা? তোর বাপরে আগে আমার দরকার বেটা, নাইলে আমি দেবো কিলা? কিতা দরকার বা? আমি পারতাম না বাবা। কেউ দেখলো নি? তোরে হচ্ছে আমার কিতা করলো? আত পাও খালাই, আমার এমন ধাক্কা মারলো, শুনে হচ্ছে তার বকুনি বাঁধলাম আজ, এত জোরে একটা ধাক্কা মারলো, তার বাপের লাখান বেটারে। মানষে কইন আমার বিয়া শাদি করছি না, ভালা কথা। বাচ্চা বাইনতে আমার এখন চলাইত লাগিয়েছিল, আমি এখন কিতা করতাম, মিজাজটা মনে কর তার বাপরে আমি পাইলে যদি আমি আর্ধেক সাপোর্টে পাইলে আমি তারে চাবাইয়া খাইমু। আয় রে ফুয়া, তোরে আমি কোমর ভাঙি দিতে পারি। ও কোমর ভাঙি দিছে। যা শুয়োরের বাচ্চা, তোর বাপের সামনে ওষুধের চাষ যে আদা না করছি আমি, আমি আমার বাপের ঘরর নাই। বিয়া এখান না, কয়েক খান করিয়া দেখাইমু শুয়োরের বাচ্চা তোরারে, লগে তোর মারেও। যাই। কিতা বেটা রাজা, তোর চাচারে দেখি বেওয়া করাস না, বেওয়া খাইতাম না নিবে। বিয়ারে ভাই, আত্তুত খাইয়া আমরা ভাঙি গেছে রে ভাই, কিচ্ছু করার নাই। কিতা, তোর চাচার সমস্যা না কিতা? মাইনষর মুখো তো বহুততা হুনি। কিতা কইতাম, ইতা আমি জানি না, আমি কবিরাজ না, আমি জানি কইতাম না। বালা করি দেখো, কবিরাজ উবিরাজরে দেখাও বালা করি। ইনশাআল্লাহ জানি তো। চোরের বাচ্চা, আমারে মারছে জানে না তো আমি কে গো। আমার নাম সুলতান, তার বাপরে যদি আমি ধুলাই না দিছি। ওয়ালাইকুম আসসালাম। কিতা বা, অত রাগ কিতা, কিতা অইছে? রাগ কিচ্ছু না বেটা, আমারে মুতরগঞ্জ গেছে না, যেটা পয়েন্টে, ওটা পয়েন্টে আমারে ধাক্কা মারি ফালাইছে। ও ওখানে সামনে আমার খনি উনি হাতে উতে খাল গেছে, ওটা পিঠে উঠে বেদনা করে, আমার মিজাজটা খারাপ অই যার। বড় ভাই কই? তোর বাপ কই? আব্বার সামনে। কার লগে আছইন? একলা। একলা নি? অয়। আচ্ছা, তে তোমরা লগে পরে দেখা অইবো, যাই আমি। আজকে আমি তাইনরে পাইলে খাসা চিবাইয়া খাইমু। তাইলে রক্ত দিয়া আমি গোসল যদি না করছি, আল্লাহ। ও ভাই, ও ভাই, কিতা অইছে রে ভাই? ভাই, তোর কিতা কিতা অইছে কইও না। ইয়া আল্লাহ। কিতা অইছে তুমি জানো না নি? না রে ভাই, কিতা অইছে? ও ভাই, ঠান্ডা মাথায় ক রে ভাই। তোমার লাগি আজকে আমি রাস্তাঘাটে কোনো ভাই আটতাম পারি না, কোনো বইতাম পারি না, বন্ধু বান্ধব আড্ডা মারতাম পারি না, কিচ্ছু করতাম পারি না। খালি বাচ্চাইন্তে কয়, খালি অয় না, অয় না, অয় না, ঘটনা কিতা? ঘটনা কিতা? ও ভাই, একটু ঠান্ডা ঘটনা কিতা? ঠান্ডা মাথায় রে, ও ভাই, হুন, আমি তো রে ভাই কোনো অন্যায় করছি না। তুই আমার লগে দুর্ব্যবহার কেন করস? তুমি যে অন্যায় করছো, তো অস্বীকার করছো কে? আমি অন্যায় করছি তোমার লগে? আমি? তোর বিয়া অয় না, তা আমি কিতা করতাম বে? এর লাগি আমারে দুষস কিতার লাগি বে? তুমি বড় ভাই, তুমি বাপের সমানে বড় ভাই, হ্যাঁ, তুমি জানো সবটা। হ্যাঁ, তোমার কারণে আমার বিয়া অয় না বা ঘটে না। কোনো একটা মেয়ের লগে প্রেম করতাম পারি না, বিয়া করি আনতাম পারি না। তোমরা কিতা লাগি? তোমরা বংশ তো কোনো কিতা কোনো মেয়েরে তুলিয়া লই আইছো না নি? যে আমার জীবনে থাকতো না, কিতা লাগি? ও ভাই, তোরে ইতা পাগলামি বুদ্ধি কে দিছে রে ভাই? তুই কুনতা খাইছত নি রে ভাই? তুই ই ধরনের ব্যবহার করিস না, পারে না। আমি তোরে তুই ই ধরনের ব্যবহার আশা করছিলাম না। তুমি আশা কররায় নাই, ওর ইতা আমার দিকে লাভ নাই। আমার কথা আমার কিতা লাগি বাচ্চা ইতা ভালো কে, ইতা ওর তার যেটা পয়েন্টে মুতরগঞ্জ গেছিল, ওটা বাচ্চা আমারে ফালাই দিছে। আমার মা যেটা কিতা করছি না, তাই নি? ও ভাই। তাই নি? ভাই, হ্যাঁ? বুঝছে না, ভাই, বুঝছে না। সব তোমার লাগি, সব তোমার লাগি, সব তোমার লাগি, সব তোমার লাগি, সব তোমার লাগি। মারিলু, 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 তোমার লাগি। মারিলু। তোমার আচ্ছা, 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 আল্লাহ, আমার দুনিয়াত বাঁচা মরা সমান আল্লাহ। আল্লাহ, কুনু ভাই চাই রে, ও চাই, কুনু ভাইয়ের সন্তানরে বিয়া দিত না। আল্লাহ, আমি অত চেষ্টা করছি বিয়া দিবার লাগি, কিন্তু বিয়া দিতাম পারি না, বিয়া করাইতাম পারি না। আইজ আমার ভাই আমার হাত তুলল না। ও আল্লাহ, আমি কার ক্ষতি করছিলাম রে বা আল্লাহ, আমার ভাই আমার হাত তুলল। ও ভাইয়ান রে, আমি তোরারে বুড়ো বালা পাইছিলাম রে, আডা খাইয়া পাইছিলাম রে, আইজ এই প্রতিফল আমারে দিলায় রে। ও আল্লাহ, আমি আইজ ও বল পাইলাম রে বা আল্লাহ। আল্লাহ, তুমি আমারে দুনিয়া থাকি নেবে রে বা আল্লাহ। আমার ছোট ভাই আমার উপরে হাত তুলি নিছে রে বা আল্লাহ। ও আল্লাহ। Assalamu alaikum everyone, this video is for entertainment, not to hurt anyone. Subscribe to our channel to get good videos, like and share. Thank you.